낙관주의는 성공으로 이끄는 믿음이다. 희망과 자신감 없이는 그 어떤 것도 이루어질 수 없다. 헬렌 켈러. 이 명언의 핵심은 바로 믿음과 행동입니다. 단순히 긍정적인 생각을 하는 것을 넘어 그 믿음을 가지고 행동할 때 비로소 성공에 다가갈 수 있다는 의미죠. 마치 우리가 어떤 목표를 세울 때 나는 할 수 있다는 믿음이 있어야만 실제로 그 일을 시작하고 끝까지 해낼 수 있는 것처럼요. 헬렌 켈러의 명언은 앞을 보지도 듣지도 못하는 어려움 속에서도 삶에 대한 희망과 긍정적인 태도를 잃지 않았던 그녀의 삶을 잘 보여줍니다.